ఒగ్గు డొల్లు కనుక డప్పు సప్పుళ్లతో కైలాసమంతా అదిరిపోతుంటే ఏమి జరుగుతుందో తెలువక పార్వతి శివుని దిక్కు చిత్రపోయి చూస్తుందే. చేతిలోన అంజనం వేసుకొని శివుడు జరుగుతున్నదంతా చూసే ఓయమ్మలాల మాయమ్మలాల. ఎవరు నల్లపూసమ్మంట దేవి కళ్యాణపురిలా ఆమెకు పండగ చేస్తున్నారు. సకల సృష్టికి మూలకారకులమైన మనకే ఇంతవరకు ఇంత గొప్పగా పండగ జరగలేదు. ఈ నల్లపోషం ఎవరు స్వామి? నేనిప్పుడే వెళ్ళి పూర్తి వివరాలు తెలుసుకొనొస్తాను దేవి. శివునికెదురు వచ్చనే పోచమ్మ తల్లి అది చూసి హడలిపోయనే ఆ చంద్రమౌళి. శివునికెదురు వచ్చనే పోచమ్మ తల్లి అది చూసి హడలిపోయనే ఆ చంద్రమౌళి. ఎవ్వడవురా నువ్వెవ్వడవురా మాయవి అచ్చము నా లెక్క ఉన్నవేందిరా మాయవి. నా పేరు శివయ్య నాది కైలాసం ఓరయ్యా నువ్వవని ఓ ముందు నాకు చెప్పు ఓరయ్యా. గౌరీ శంకరుణ్ణి గంగాధరుణ్ణి మాయవి నిజమైన కైలాసనాథుణ్ణి నేనే మాయవి. నువ్వు నిజమైతే నేనెవ్వరిని రా ఓరయ్యా నీ దొంగ నాటకం నా ముందు కాదు ఓరయ్యా. కాలం మూడి నువ్వు నాకంట పడ్డావు ఎవరికి మూడిందో చూసుకుందాము. ఇద్దరు శూలాల నెత్తి పట్టిండ్రు యుద్ధానికి వాళ్ళు సిద్ధమయ్యిండ్రు. కొండలు కొండలు గుద్దుకున్నట్టుగా కోపంతో పోరు చేసుకుంటుండ్రు. ఆ పోరు చూసి అల్లాడిపోయే అన్ని లోకాలు అన్ని దిక్కులు పంచభూతాలు ప్రకృతి శక్తులు ముక్కోటి దేవుళ్ళు నవగ్రహాలు. శక్తి సన్నగిల్లి నల్లబోషమ్మతో పోరు చెయ్యలేక ఎనకడుగులేస్తూ అలసిపోతుంటే శివయ్య అపరభద్రకాళిలాగా పోషమ్మ ఆదిశక్తిలాగా విజృంభిస్తుందే శివుని దెబ్బతీస్తుందే. పోషమ్మ తన నిజ రూపాన్ని బయట పెట్టినాదే. పట పట పటమని పండ్లు గొరుకుతూ హూంకరించినాదే. చిత్రబోయిన శివుని ఎడమ రెట్టను బట్టిందే. నేలకేసి కొట్టి ఎడమ కాలు ఎద మీదని పెట్టిందే. పరమేశ్వరుని గుండెకు గురిపెట్టి శివుడి నాలుకను
పశ్చాత్తాపంతో బాధపడ్డాడు. పోషమ్మ నీకెంత ద్రోహం చేసినంటూ చేతులు పట్టుకొని బతిమిలాడిండు. శాంతించిన నల్ల పోషమ్మనైతే ఎంట పెట్టుకొని కైలాసమేగిండు. పార్వతమ్మకు ఎర్ర పోషమ్మకు జరిగిందంతా వివరించిండు. తల్లి పిల్లల్ని అక్క చెల్లెల్ని ఒక్కటి చేసి ముక్కంటి చూసిండు. తల్లి పిల్లల్ని అక్క చెల్లెల్ని ఒక్కటి చేసి ముక్కంటి చూసిండు. ఓయమ్మలాల మాయమ్మలాల ఓ నల్ల పోషమ్మ ఓ ఎర్ర పోషమ్మ మీకు లగ్గం జరిగే యోగమే లేదమ్మా. అందుకే కత్తికి భాషింగాన్ని గట్టి బొడికే లగ్గం నీకు జరిపిస్తానే అమ్మ. పులిమేరల 7 గుళ్ళు గట్టిస్తమ్మ. ఎల్లకాలం నీకు పూజలుంటాయమ్మా. ఆ పూజలే మీరు పొందండి. ఎల్ల లోకాల్ని సల్లంగా చూడండి. గ్రామ దేవతలు మీరయ్యి గుండె గుండెల్లోన కొలువు తీరండి.